ที่เราขึ้นไปดูในวัดนะพี่ จ้ะ แต่นี่เขาจะ นั่งจนหักเลยพี่อ้อย นั่งกลับไปมากันนะ เอายัง เดี๋ยวๆ มีแบ็คกราวด์เข้าไป มุ้ย เธอ อย่าไปจิมๆ เกินนะ เธอจะหลีดลงไปอัน หนึ่ง สอง สาม